ވަށައިގެންވަނީ އަނދިރިކަން. އެދެނީ އެހީތެރިކަމުގެ އަތްތަކަށް. އުއްމީދަކީ ކާމިޔާބު މީހަކަށްވުން. މިއީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގައި ތިބި ފެނުމުން މަޙުރޫމްވެފައިވާ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެވެސް ޙާލަތު. އަޑު، ކުރިމަގަށް ކުރާ އުއްމީދު. އެ އުއްމީދުތަކުގައި ކުލަޖެއްސުމަށް އެޅި އެންމެ ފުރަތަމަ އަދި އެންމެ މުހިއްމު ފިޔަވަޅަކީ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ އަތުގައި ހިފުން. އަޅުގަނޑުމެން އަޅުގަނޑުމެންނަށް ދިއްކޮށްލި އެހީތެރިކަމުގެ އަތް. އަޅުގަނޑުމެން އަޅުގަނޑުމެންނާ މެދު އުފެއްދި ބަދަހި ގުޅުން. މިއަދު މި ފެންނަ މަންޒަރަކީ އޭގެ އަލިގަދަ ހެއްކެއް. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން މާލެ އައިސް މިތިބަ އެކި އުމުރުގެ 23 މީހުން ދައްކައި މިދެނީ ހިތްވަރާ ސާބިތުކަން. ކާމިޔާބުކަމާއެކު އަޅުގަނޑުމެން މި ނިންމާލަނީ ލޯފަން ކުދިންގެ ޖަމިއްޔާ، ބްލައިންޑް އެންޑް ވިޝުއަލީ އިމްޕެއަރޑް ސޮސައިޓީ އޮފް މޯލްޑިވްސްގެ އަހަރީ ކޭމްޕް. ކޯވިޑް 19ގެ ދަތިކަމުން މުޅިން އަރައި ނުގަނެވެނީސް، އަޅުގަނޑުމެން މިތިބީ އަޅުގަނޑުމެންގެ އަމާޒަށް ވާސިލުވުމަށް ކުރާ މަސައްކަތުގެ ދަތުރުމަތީގަ. އެ ދަތުރުގެ މުހިއްމު ހިސާބެއްގަ. ގަދަ ވިއްސާރަޔާ، އޮޔާ، ވަޔާ އެއްކޮޅަށް އަދި ކަނޑުގެ ގަދަ ރާޅުތަކާ ދެކޮޅަށްވެސް އަޅުގަނޑުމެން މިދަނީ ދަތުރު ކުރަމުން. ހަ ދުވަހުގެ ކޭމްޕް އަޅުގަނޑުމެން މި ނިންމާލަނީ ދުޅަހެޔޮ ސިއްހަތެއްގައި ތިބުމަށް ކަސްރަތުގެ މުހިއްމުކަން އެނގިގެން، އޭގެ އަމަލީ ތަޖުރިބާ ހޯދައިގެން. ފުޓުބޯޅަޔަށް ނުހަނު ލޯބިކުރާ އަޅުގަނޑުމެންގެ މެމްބަރުން ފުރަތަމަ ފަހަރަށް ފުޓުބޯޅަ ކުޅުމުގެ ނަސީބު ހޯދައިފީމު. ޕެނަލްޓީތަކުން އަޅުގަނޑުމެން ގޯލް ޖަހާ އުފާ ފާޅުކޮށްފީމު. ލައިފް ސްކިލްސް ނުވަތަ ދިރިއުޅުމުގެ އާންމު ހުނަރުތައް އަޅުގަނޑުމެން ދަސްކުރީ އެކުގަ، އެކަކު އަނެކަކަށް އެހީތެރިވެދީގެން. ސިއްހީ ގޮތުން ދިމާވެދާނެ ހާލަތަކަށް އަޅުގަނޑުމެން ވެސް މިތިބީ އިރާދަކުރެއްވިއްޔާ ތައްޔާރަށް. ފުރަތަމަ ފަރުވާދިނުމަށް އަޅުގަނޑުމެން މި ތައްޔާރުވީ އަމަލީ ތަޖުރިބާ ހޯދައިގެން. ކާރިސާގެ ހާލަތުގައި އަޅުގަނޑުމެންނަށް އޮތް އެންމެ ރައްކާތެރި ގޮތަކީ ކޮބައިތޯ ތާ އަބަދު އަޅުގަނޑުމެން އަޅުގަނޑުމެންނާ ސުވާލުކުރަން. އެކަމަކު މި ކޭމްޕު ނިންމާލުމަށްފަހު އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ރަށަށް އެނބުރި ދާނީ އެކަމަށް ތައްޔާރުވެގެން. ގާނޫނުތައް ހުރީ ލިޔެވިފަ. އެ ގާނޫނުތައް ކިޔުމުގެ ފުރުސަތު މިއަދު އަޅުގަނޑުމެންނަށް ނެތަސް، އެ ގާނޫނުތަކަށް އަހުލުވެރިވުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ފަށައިފިން. މި ކޭމްޕުގެ ތެރެއިން އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ހައްގުތައް ދެނެގަތިން. އާންމު އިޖުތިމާއީ މިންގަނޑުތަކާ ހިލާފު އަމަލުތައް ހުއްޓުވުމުގެ ގާނޫނަށް މިއަދު އަޅުގަނޑުމެން މިތިބީ އަހުލުވެރިވެ. އިސްލާމީ ތާރީހުން ފެންނާން ހުރި ފިލާވަޅުތަކުން އަޅުގަނޑުމެން ހިތްވަރު ހޯދައިފިން. ލީޑަރުންނަށް ވުމަކީ އަޅުގަނޑުމެން ވެސް ދެކޭ ހުވަފެނެއް. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ތެރެއިން ލީޑަރުން އުފައްދަން ފަށައިފިން. މިއަދު އަޅުގަނޑުމެން ދަސްކުރި ފިލާވަޅަކީ އަޅުގަނޑުމެންނަށް ވެސް ލީޑަރުންނަށް ވެވިދާނެކަން. އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނު އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުގަނޑުމެންނަކީ ވެސް ލީޑަރުންކަން. އެކަކުގެ އެހީތެރިކަމާ ނުލާ ދިރިއުޅެވޭނެ އަނެކަކު ނުވޭ. ދިރިއުޅުމުގެ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން އެ ތަޖުރިބާ ކުރަން. އެ ތަޖުރިބާއިން އަޅުގަނޑުމެން ދަސްކުރި ފިލާވަޅަކީ އަޅުގަނޑުމެންގެ އެހީތެރިކަން ވެސް މި މުޖުތަމަޢު ބޭނުންވާކަން. އަޅުގަނޑުމެން ފުރައިގެން އެނބުރި މިދަނީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އެހީތެރިކަމުގެ އަތް ދިއްކޮށްލާފަ. އަޅުގަނޑުމެންގެ ލެއިން އެތައް ބައެއްގެ ފުރާނަ ސަލާމަތްކޮށްދީފަ. އަދި އެގޮތުގަ ދެމިތިބުމަށް އަޒުމް ކަނޑައަޅައިގެން. ކޭމްޕު ނިންމާލަނީ މީ ފެށުމެއްކަމަށް ބަލާ، ކުރިމަގަށް ވަރުގަދަ އަޒުމެއް ކަނޑައަޅައިގެން. އަޅުގަނޑުމެންގެ ބަދަހި ގުޅުމުން އަޅުގަނޑުމެންގެ އުއްމީދުތައް ހާސިލް ކުރާން ކުރާ މަސައްކަތުގެ ދުވެލި ބާރު ކުރަމުން. އަޅުގަނޑުމެންނަށް އެހީތެރިވެދޭ އަޅުގަނޑުމެންގެ ވޮލަންޓިއަރުންނަށް އަޅުގަނޑުމެންގެ ހިތުގަ އޮތީ ލޯތްބާ ޝުކުރު. އަޅުގަނޑުމެން އެދެނީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ހަމަ ކޮންމެ މީހަކުމެ އަޅުގަނޑުމެންގެ އަތުގަ ހިފުން، މަގު ދައްކައިދިނުން، އެހީތެރިވެދިނުން، ފުރުސަތުތައް ފަހިކޮށްދިނުން. އެ ފުރުސަތުތަކުގެ ބޭނުން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހިފާނަން.